여유롭게 커피 한잔 하는 송 여사. 갑자기 코가 간지러운데. 아쭈! 아이고, 갈비뼈에 금이 갔네요. 재채기 한다고 뼈에 금이 가는 게 말이 되냐고요? 네, 그렇습니다. 대부분 이게 실화냐라며 놀라는 이야기이죠. 골밀도 마이너스 2.5부터 골다공증이라고 불리는데 이미 내 뼈의 25%가 사라진 겁니다. 골밀도 마이너스 3부터는 중증 골다공증이라고 할 수 있으며 실제로 기침 후 갈비뼈가 골절되거나 침대에서 일어나다 흉추 압박 골절, 몸을 틀거나 허리를 숙이는 정도의 동작으로도 뼈 골절이 보고된다고 합니다. 골다공증 치료제라고 불리는 건 있지만 실제 치료되는 약물은 현 시대에는 없습니다. 세계에서 유일한 이온화 칼슘제와 비타민 D3를 지금부터 드세요. 골다공증에서 벗어나세요. 골다공증을 예방하세요.